มาดูเห็ดฟางกองเตี้ย จากกากมัน ไอ้กากก้อนนางฟ้าเก่านี่ ดอกนี่เบ้อเร่อเลยอะ เท่าไข่ห่านเลย อันนี้จะบานแล้ว พอแล้วนี่ เดี๋ยวเอาดอกเนี่ยไปเพาะเชื้อต่อ เดี๋ยวมื้อนี้มีการเพาะเชื้อให้เบิ่งต่อ เป็นไข่ๆ นี่ มื้ออื่นค่อยเก็บ เดี๋ยวมื้อนี้เก็บดอกนี้กับดอกนี้ เก็บเลยนะ นี่ ได้แล้วหนึ่งดอก กับดอกนี้อีก นี่อีกหนึ่งดอก เดี๋ยวเอาไปขยายเชื้อต่อ ขอไปขยายต่อก่อน ตัวนี้เอาไว้นี่ก่อน เดี๋ยวมื้ออื่นมึงสิมาเบิ่งมันสิยุบบ่ยุบ เดี๋ยวรู้กัน กลุ่มนู้นใหญ่เลย